할렐루야. 할렐루야, 皆さん。 모두 한 주간 평안하셨습니까? 皆さん、1週間平安にお過ごしになりましたか？ 저희 부부도 여러분의 기도 덕분에 아주 평안하게 잘 지내고 있습니다. 私たちも本当に皆さんのお祈りに支えられて、本当に今このようにして無事に生きています。 한국은 이제 무더위가 더 깊어지는 것 같습니다. いよいよこの韓国もですね、この本当に夏の暑さが本格的になるシーズンに入ってきました。 제가 동경에서 유학했을 때 생각나는데 정말 한국하고 비교할 수 없을 정도로 더웠던 기억이 있습니다. 本当に僕が東京に留学生活をしている時のことを思い出すんですね。東京のこの日本の夏の暑さというのはもう韓国の暑さとも比較にならないほど死ぬほど暑かったことを覚えています。 그 에어컨도 없이 여름을 났던 기억이 있어서 여러분들 얼마나 더우실까 이런 생각이 듭니다. 僕が東京に留学していた頃はそのお部屋にですねクーラーを設置することがちょっとできなくて東京の暑い夏をですねクーラーなしで本当に過ごした日々のことを思います。そして今皆さん京都ですね今どれだけ今暑いのかなと思いながら想像しながら今話しています。 건강하게 여름을 잘 나시기를 기도드리겠습니다. 皆さんがですねこの暑い夏ですけれども健康にこの夏を無事に過ごしていただきたいなと切に願います。 벌써 출애굽기 21장까지 왔습니다. 私たちなんだかんだ言いながらもう出エジプト記21章までやってきましたね。 어느덧 광야 여정의 중반에 접어들었습니다. 私たちもこの、荒野のちょうど順番中まで中間ぐらいまでやってきました。 올해 우리는 광야의 여행을 떠납시다라는 슬로건을 내걸고 여기까지 왔습니다. 私たちもともと私たちもこの荒野の旅に一緒に出かけましょうとそのようなスローガンを掲げてここまで歩んできたんですね。 지금까지 어떠셨습니까? 本当に今まで歩んで皆さんどうですか？ 지금 돌아보면 몇 주간은 부천 성민교회 연합예배를 드리면서 계획보다는 조금 늦어지기도 했습니다. ちょっとですね途中で突然プッチョン市にある先民教会チェイスヨン牧師の教会での合同礼拝が突然入ったりして当初の計画とは違って少し予定がずれ込みましたね。 또 한 주는 마미 씨가 그 한일 그 장애인 무용단 통역한다고 해서 제가 설교하진 않았지만 설교문을 여러분들에게 보내드리기도 했습니다. またある1週間はマミさんが日韓合同舞踊団の、講演のために皆さんと一緒に礼拝ができないがゆえに私が先にメッセージ文章を皆さんにお送りしてそれぞれの礼拝というそんなスタイルもありましたね。 광야의 길은 원래 이렇게 우리들의 계획대로만 흘러가는 것은 아닙니다. 皆さんこの荒野の道というのはこのようなものです。計画しても計画通りにいかないのがこの荒野です。 우리의 인생도 그렇지 않습니까? でも私たちの人生だってそうじゃないんでしょうか？ 저는 목회와 선교의 차이를 여기에서 자주 느낍니다. 私は本当にこの牧会とこの宣教というこの2つのものの違いを最近よく感じるんです。 목사님들 보면요 일반 목회는 계획과 질서를 중요하게 여기고 있습니다. 一般的な教会の牧師先生というのはですねこの牧会というのは基本的に計画をよく立ててそしてその秩序が必要です。ですから計画と秩序が一番大切にされるのが一般の牧会です。 그래서 1년 동안 계획을 세우고 또 그 계획에 따라서 예산을 수립하고 그 계획대로 가는 게 일반 교회들의 목회입니다. そして一般のこの教会の
やらないといけないことは、まず計画を1年間立てます。で、1年間計画を立てたら、その計画のためにどれだけの予算がかかるのかを計算して、その予算を割り当てます。そしてその通りにやっていかないといけないんですね。これが一般の牧会というものです。 그러나 선교라는 것은 우리들이 계획하지 못하는 일이 다반사로 일어나는 것이 선교지에서 벌어지는 일들입니다. しかし、この反対にですね、また宣教というのはまた少し違っていまして、もう予想もつかない様々なことが、これはもう起こり得るんですね。そして、その当然起こるの問題が起こります。でもその中で、神様の御心をその都度その都度尋ねながら変更していく。こういうことが必要となってきます。 저는 처음에 일반 목회자로 부르심이 있는 그런 목사가 아니라 처음부터 저는 선교를 목적으로 또 일본 선교를 목적으로 부르심이 있었던 목사입니다. 実際に私は本当に神様が私を直接呼び出されたその時から分かっていたことなのですが、私は一般の牧会者のための牧師として神様が呼び出したのではないことをもう初めから知っていました。初めから主は私をこの宣教師として呼び出していたんです。で、特に日本への思いを与えてくださっていました。 그래서 저는 지금 한국에 돌아와 있지만 제가 예상하지 못하게 교토 사라의 집 교회와 이렇게 연합으로 예배드리고 제가 또 말씀을 이렇게 전하고 있습니다. 本当に自分も考えてもいなかったのですが、今韓国にこのような形で戻っている状態の中で、皆さんとこのようにしてメッセージを共に分かち合っているということも本当にそのことの一つじゃないかと思っています。 지금 이 상황을 저는 전혀 예상하지 못했고 한국으로 돌아가면 당연히 한국에서 목회하겠다라고만 생각을 했었습니다. 本当に今このようにしていることも本当に考えてもいない出来事でしたが、普通ならば自分が牧師の安守のためとはいえ韓国に戻ってきたら、韓国でこの普通に牧会するのが当たり前だというふうに考えられますね。 그래 지금은 이런 형태로 여러분과 예배하는 것에 대해서 무척 감사하게 생각하고 기쁨도 있습니다. でも神様がどのような形であってもこのようにして日本人である皆さんと共にこの神の御言葉を分かち合えているということは、自分にとって本当にこれが大きな喜びとなっています。 그래서 우리 예수님의 파레트 교회나 또 교토 사라의 집 교회는 아마도 선교적 사명이 있는 교회가 아닐까 하고 저는 생각하고 있습니다. そういうこともあって、私はこの私たちのこのイエス様のパレット教会であれ、京都のサラの家教会であれ、私たちは一般の教会ではなくて宣教に心を持っているそのような人たちの集まりだと考えています。 그래서 우리 교회의 성도님들께서는 교회에서 큰 변화들이 일어날 때 놀라지 않으셨으면 좋겠습니다. で、こういう私たちというのは計画通りに進む教会では多分ないと思うんです。ですからもしかしてこの京都のサラの家に神様が突然大きな変化を与えられる可能性が十分に今あるんです。それも突然です。その時に皆さんが驚かないでほしいんです。そういうものなのです。 그런 일이 일어났을 때 여러분과 저는 하나님께서 왜 지금 이런 일들을 상황을 만드셨을까 하고 기도해야 하겠습니다. そして何かその変化が自分にとって非常にこの喜びの時もあるし、そうじゃない時もあるかもしれません。でもその都度ごとになぜ神様がこれをこのような変化を私たちに与えておられるのかなということを共に祈っていかないといけないということです。 설교도 그렇습니다. 제가 이렇게 준비를 성실하게 해서 설교하려고 합니다만은 하나님께서는 설교 도중에도 갑자기 말씀을 주시고 그거 설교마저도 이렇게 다른 방향으로 이끌어 가실 때가 있습니다. 僕は本当にこのメッセージを作るとき、
本当に誠実に準備して作っているのですが、にもかかわらずですね、メッセージをしているまさにその真っ最中によく神様がこのことを言いなさいと、突然自分が準備したものじゃない別なことを言いなさいと強要されることが実際にあるんです。 제가 얼마나 이렇게 성실하게 매주 말씀을 준비하고 있는지는 마미 씨가 옆에서 보고 있기 때문에 누구보다도 잘 알고 있을 것입니다. 本当に口だけじゃなくてですね、私がどんなに忙しい中でも必ず誠実にこの神様の御言葉を取り継ぐための準備というのをどれだけ誠実にやっているかは、隣にいるマミさんが見て知っているので、本当に証人となってくれると思います。 여러분이 보시기에는 계획성이 부족하지 않을까 뭐 이렇게 생각할 수도 있겠습니다만, 제가 하는 일들은 기본적으로 하나님께서 붙들고 계시고 인도하고 계시다는 것을 여러분들이 기억해 주시면 감사하겠습니다. 本当にもう皆さんね、僕の性格見てたらね、計画性のない人だなって見えるかもしれないけれども、でもこのメッセージを作るときは僕は本当に真剣です。そして僕の今やろうとしているさまざまなことにおいて、神が今共にいてくださって、今一つ一つやっているということを皆さんが知っていてくださったらありがたいなと思います。 어떤 사람은 교회를 든든히 세우는 목회자로, で、ある方はですね、教会をしっかりと立て上げていく牧師として神様が召されます。 또 어떤 사람은 새로운 길을 개척하는 선교사로 부르셨습니다. またある時ある人には新しい道を切り開いていく宣教師としての道を神様が委ねられます。 저는 아마도 새로운 길을 모색하는 그런 선교사의 부르심이 있는 것 같습니다. 僕はもう新しい道を模索していくそのような宣教師としての使命をいただいていると思っています。 그래서 제가 항상 기도하는 것은 하나님 이제 좀 정착하게 해주세요 하고 기도합니다. でも時々疲れるから神様、僕も普通にちょっと安定した普通の牧師の道ちょっと歩んだらダメですかと正直祈ることもあるんです。 뭐 부럽지는 않습니다만은 때로는 그런 마음이 들어올 때 있습니다. 別にそのような牧師先生たちを羨ましがってそういうとかそういう意味ではないんですが、ふとそのような言葉が僕も漏れる時があるということです。 그런 목사님들 보면 나는 저렇게 안 살고 싶다는 생각이 사실은 더 먼저 듭니다. でも実際ね、彼らとそのようによくお話しすると、僕はやっぱりそういう牧会の仕方はできたいなと正直自分は感じます。 저는 하나님께서 제게 선교의 길을 맡기셨습니다. 神様が私に本当に宣教への思いを与えてくださいました。 그리고 또 저는 그 주신 사명에 순종하려고 몸부림치고 있습니다. そして私たちはそのような神様がくださった宣教の道に人生を捧げるという思いを持って生きています。 오늘 우리가 함께 읽은 출애굽기 21장은 하나님께서 광야를 살아가는 이스라엘 공동체에게 주신 실제적인 법입니다. 今日私たちがこの実際に読んだ出エジプト記の21章というのは、神様が荒野を生きるイスラエルのこの共同体に与えられた具体的な律法です。 지난주에는 십계명을 함께 살펴봤습니다. 先週は有名な10回を私たち勉強しましたね。 말씀드렸다시피 십계명은 단순한 규칙이 아니라 하나님께서 사랑하시는 백성을 보호하기 위한 언약이었다고 했습니다. この10回は先週申し上げた通り、単なる規則ではありません。神様が愛しておられる民を一人一人を守るために与えてくださったそのような契約でした。 특히 노인과 어린아이, 特に老人や子供たち、 장애인과 나그네, 障害のある人とか、またはその家のない、寄留者、 고아와 과부처럼 약한 사람들에게 복음과도 같은 말씀이었습니다. また孤児ややもめ、立場の弱いこの女性たち、そのような人々にとって福音のような御言葉であったとそのようにお伝えしましたね。 그래서 우리는 하나님은 사랑이시다라고 고백할 수 있는 것입니다. だからこそ私たちはその律法を見たときに、
神様は愛だと悟ることができたんですね。 오늘 본문은 그 사랑이 공동체 안에서 어떻게 실천되어야 하는지를 구체적으로 말씀하십니다. で、今日はこの愛の共同体というその中でこれらの律法が実際にどのように実践されないといけないのかを非常に具体的に教えている場所です。 애굽에서 이스라엘은 단지 벽돌을 만드는 노동력에 불과했습니다. エジプトにいた頃というのはこのイスラエルの民はこのレンガを作る本当にレンガを作るためだけのこの労働力に過ぎないそのような存在だったんです。 사람으로 존중받지 못했습니다. だから奴隷だから人として尊重されるというようなことはありえません。 그런데 하나님께서는 광야에서 전혀 다른 공동체를 새롭게 세우십니다. しかし神様はこの荒野においてエジプトとは全く違う共同体を今立て上げようとされているのです。 당시에도 종의 제도가 존재했지만 하나님께서는 종처럼 영원한 소유물이 아니라고 말씀하십니다. もちろんこの当時も奴隷とかしもべというこの制度は存在していました。しかし神様はたとえしもべであっても永遠に誰かの所有物であってはならないと語っておられます。 하나님께서는 이처럼 우리 인간들이 세운 그런 제도들에 대해서 존중하신다는 것도 알 수가 있습니다. ただ神様は私たち人間が作るこの制度というものですね。これらのものをも尊重してくださる方ではあります。 오늘 본문은 그 사랑이 공동체 안에서 어떻게 실천되어야 하는지를 구체적으로 말씀하십니다. ですから今日は本当に神様がこの共同体を愛の共同体に作るために一つ一つどのように実践すべきかを教えてくれます。 우리가 구약의 율법을 이야기할 때 가장 먼저 떠올리는 말이 있습니다. 私たちがこの旧約聖書のこの律法って言ったら多くの人がまずはじめに思い浮かべる言葉があるんですね。 오늘 말씀에 있는데요. 눈에는 눈으로, 이에는 이로라고 합니다. まさに今日読んだ箇所の中にあるのですが、目には目を、歯には歯を。これはよく皆さん言いますよね。 많은 사람들이 이것을 복수의 법이라고 생각합니다. なんかこれを言うとね、多くの人が何か復讐の律法とそのように考える人が多いのです。 그러나 하나님께서 말씀하신 뜻은 정반대입니다. 実はこの神様が語られたこの言葉は全くその正反対です。 당한 것 이상으로 보복하지 말라라고 제안하신 법입니다. 皆さんこの目には目を、歯には歯を、これはですね、何を意味しているかというと、自分が相手から受けた以上の復讐を相手にしてはならないという制限を設けた言葉です。 우리들의 마음 가운데 있는 것을 좀 살펴보시기 바랍니다. 少し私たち自分の心の中のことを考えてみたいと思います。 인간의 마음은 억울한 일을 당하게 되면 그 이상으로 보복하고 싶어하는 마음이 생깁니다. 私たちは何か人から少しでも何かをされたり、また何かやられたりすると、それ以上に仕返ししたくなる、そのような性質を持っているものなのです。 하나님께서는 분노를 주체하지 못한다든지 우리의 연약함을 잘 아시기에 보복하는 데에도 한계를 두도록 하신 것입니다. 神様はもうすでに私たちが自分とこの怒りとか腹立ちを抑えることができない時が多々あるということもご存知だし、また私たちの弱さも非常によくご存知です。だからこそ神様は私たちにこの報復、仕返しすることにも制限をあらかじめ定められたのです。 그래서 오늘 본문 23, 24, 25절은 이렇게 증언합니다. ですから今日の本文を見ますと23節から25節にこのように書かれていますよね。 생명은 생명으로, 눈은 눈으로, 이는 이로, 손은 손으로, 발은 발로, 된 것은 된 것으로, 상하게 한 것은 상함으로, 때린 것은 때름으로 갚을지니라. お読みします。命には命を、目には目を、歯には歯を、手には手を、足には足を、やけどにはやけどを、
傷には傷を、打ち傷には打ち傷を持って償わなければならない。 이 말씀은 복수를 허락하는 말씀이 아니라 정의를 세우고 약자를 보호하기 위해서 세우신 언약입니다. この御言葉は復讐をするための言葉ではないのです。正義というものを立てて弱い人々を守るための神の御言葉なのです。 또 이어지는 말씀에서는 주인이 종의 눈이나 이를 상하게 하면 그 종을 자유롭게 놓아주라고 명령하셨습니다. そして御言葉はさらに続きますよね。その後には主人が何かしもべ、男とか女のしもべの目とか歯をもし傷つけたならば、そのしもべを自由にしなければならないと書いてあるんです。 이 말씀은 무엇이냐면 노예를 함부로 대하지 말라라고 하신 것입니다. つまりこれはあなたが所有しているその奴隷であったとしても、あなたが好き勝手にできる存在じゃないんだよということをおっしゃっているのです。 만약에 그 종을 함부로 대하거나 다치게 하면 그 종은 자유의 몸이 되니까 너는 재산을 잃게 될 거야 라고 선언하신 것입니다. もしあなたが自分が好き勝手にしてあなたの男女の奴隷に傷を負わせるのならば、あなたはその奴隷を去らせないといけないんだ。つまりあなたは自分の財産をその分失うことになるんだということを覚悟しろと主がそのようにおっしゃるのです。 이런 법이 이집트에 애굽에 있을 때 있었겠습니까? 皆さん、このような立法がエジプトにいた時にあったと思いますか？ 이 법은 너희는 이 세대를 본받지 말라는 말씀과 상통합니다. またこれはこの立法というのは、あなたたちはこの世のこの社会の立法に流されるなという意味です。 그러니까 세상 우리가 살아가는 세상과 그리스도인들의 삶은 달라야 한다. 하나님의 백성들은 다른 삶을 다른 법으로 살아야 한다라는 말씀입니다. 立法と今言いましたけど、立法という意味ではなくて、この社会に従うなという意味ですね。私たちは一般の人と違って、このクリスチャンの生き方というのは明らかに違うんだということを意味しているのです。 오늘 법은 하나님의 백성에게 주어진 말씀입니다. 今日の与えられた言葉は私たち神の民に与えられた言葉です。 그리스도인들이 세상이 다 그래 라고 하는 말이 통하지 않는 것입니다. 私たちクリスチャンには、社会一般の人たちはこうなんだからと、そのように私たちが同じように言うのではないということです。 하나님의 백성은 세상의 사람들과 다른 법으로 살아가야 합니다. 私たちは生きる基準が一般の社会の人とは違う基準で生きているということを認識しないといけません。 당시 시대를 생각하면 얼마나 놀라운 말씀인지요. 하나님은 힘 있는 사람보다 힘 없는 사람들을 먼저 보호하시고자 하셨습니다. 本当にこれらの一つを見るだけでも、この当時のです、今じゃないんですよ皆さん。この当時の時代背景を考えたら、これはもう驚くべき神様の御言葉です。だから神様という方は何か力を持っている人を優先するのではなくて、むしろ力のない者たちを優先してくださり、守ってくださったということをここから知ることができます。 오늘 우리 사회를 돌아보면 어떻습니까? じゃあ今私たちが生きているこの社会はどうでしょうか？ 억울한 일을 당해도 제대로 보호받지 못하는 사람들이 많이 있습니다. 実際に不当な扱いを受けても十分に守られないまま泣き寝入りしている人がどれだけ多いんでしょうか？ 저는 교도소에 가본 적이 있습니다만은 교도소 안에 얼마나 억울한 사람들이 많을까 하고 저는 자주 생각합니다. 私は一時刑務所での奉仕をちょっとねやっていましたけれども、本当にその時にこの刑務所の中にはどれだけこの不当というかいわゆる無実まではいかなくてもですね、本当に悔しい思いをしている人たちが実際どれだけたくさんいるかなというふうに感じました。 여러분이 형무소에 가보셨습니까? 皆さんは刑務所にそういう奉仕に行かれたことありますか？ 하나님께서는 물으십니다. 너희가 형무소에 가봤냐고 물으십니다.
今神様がこう刑務所に行ったことが本当にあるのかとそのように、問われます。 권력과 재물을 가진 사람들은 법망을 피해서 가기도 하고 피해 가기도 하고 약한 사람은 쉽게 형무소에 가게 될 수 있습니다. 本当にこの刑務所っていうのはところはですね、本当にこの弱い人たちがもうどうにもならなくて勝手にこうなんて言うんでしょうかね、送られてしまう時もあります。 억울한 사람들, 가난한 사람들, 억울한 사람들이 돈이 없으면요, 변호사도 사지 못하고 그냥 무기력하게 형무소에 가야 하는 사람들이 많이 있을 것입니다. 実際にそのような刑務所に行くほどの罪でもないのに、貧しさのゆえにいわゆる弁護士さんのその費用をお支払いすることができなかったり、もしくは相手がお金があるがゆえにお金で法を買ってしまったり、そのような中で行かなくても良いところに刑務所に送られてしまうケースが実際には本当に多いのです。 한국은요 지금 심각하게 이 법이 엉망진창이 돼 있고 그런 법에 있던 사람들, 변호사, 판사, 검사 이런 사람들이 호의호식하는 그런 사회입니다. 本当にこれはとても私たちこの大韓民国の非常に残念なところではあるのですが、今韓国のこの法という法のシステムが非常に崩壊していて、本当にこの、弁護士さん、それから検察とかですね、そういう正義に関わる人たちがお互いが手を結んでしまって、お互いの利益のためにそのように法を無視してしまう、そのようなことが非常に多いことを本当に僕は心を痛めています。 정말 더러운 세상이 되었습니다. 本当に汚い世界になり下がってしまったなと思っています。 예수님께서는 우리 그리스도인들에게 빛과 소금의 역할을 하라고 가르치셨습니다. 神様は私たちに、あなたたちはこの社会の中にあって塩となり光となりなさいと、そのように明確におっしゃいました。 근데 교회 다니는 사람들이 어떻습니까? 세상의 사람들과 똑같이 그렇게 더러운 꼴을 하고 살아가고 있습니다. しかし、韓国教会いっぱいあるけれど、そのような教会に通うその人たちの中にもそのように利益のために堂々とこの世のシステムに従ってお金儲けをしている人たちいっぱいいるのです。 그런 속에서 똑같이 살아가는 사람들을 저는 그리스도인이라고 보지 않습니다. 私はそのように生きながら日曜日に教会を来て礼拝している人を見るときに彼らをクリスチャンとして見ることはできません。 자, 오늘 그런데 특별한 한 구절에 저는 주목하고 있습니다. でも僕は今日この中で特別に一つのこの言葉にさらに注目したいと思っています。 생명은 생명으로라는 말씀입니다. 命は命によってこの一言です。 이 말씀은 생명을 빼앗은 사람은 자신의 생명으로 책임을 져야 한다는 하나님의 정의를 보여주는 말씀입니다. 皆さん、この御言葉は人の命を奪った者は自分の命をもって責任を負わなければならないという神様の非常にこの重たい正義を示していますね。 생명은 돈으로도 권력으로도 대신할 수 없습니다. 命というものはお金によっても権力によっても償うことはできないのです。 생명은 오직 생명으로만 갚을 수 있는 만큼 존귀한 것이라고 선언하신 것입니다. この命というものは命によってのみ償わなければならない。つまりこれがかけがえのない尊いものであるということです。 그런데 바로 이 하나님의 정의가 놀랍게도 십자가에서 완성됩니다. そしてこの驚くべきことに、この神様のこの正義というものは十字架において完成しているのです。 하나님의 아들이신 예수 그리스도께서 죄 없으신 분이심에도 십자가에서 죽으셨습니다. 神の御子であるイエス・キリスト、この方が何の罪もないお方であったにもかかわらず十字架につけられて
死なれましたね。 왜 하나님께서는 이런 길을 선택하셨을까요? なぜ神はわざわざこのような道を選ばれたのでしょうか。 그 답이 바로 생명은 생명으로라는 당신이 내뱉은 말씀의 약속을 지키는 말씀인 것입니다. 皆さん、まさにその答えが今日の命には命によってと神様がご自身が作られたこの御言葉をご自身がその約束を守り成就されたのです。 하나님께서는 인간을 죽이기 위해서 이 원리를 세우신 것이 아니라 모든 생명을 살리기 위해 당신의 아들의 생명을 내어주셨습니다. この命には命をというこの御言葉は神様が人間をですね殺すために作ったその原則を定められたわけではないのです。むしろこれは私たちのこの命を生かすためにご自身の御子であるイエス・キリストの命を与えてくださるという法則だったのです。 출애굽기 12장에서 6월절 어린 양이 죽음으로 이스라엘이 살아났듯이 하나님의 어린 양이 예수님께서 죽으심으로 우리 모두에게 생명이 주어졌습니다. 少し前に出エジプト記の12章でこの杉越の子羊がこの杉越のお祭りじゃないですね。あの時はエジプトで杉越がある時にこの子羊の血をこの家紋に塗ることによってイスラエルの民が生かされたように神の子羊であるイエス様がこの死なれたことによって私たちに命が与えられましたね。 우리가 오늘 찬양한 주 예수 나의 산 소망도 바로 이것을 의미하고 있습니다. 今日私たちが最後に賛美した3つ目の曲、これもですね、このタイトルが韓国語では誠に生きた神の希望というふうになるのですが、これは本当に今日そのままです。 예수님의 죽음이 우리에게 새로운 희망이 되었습니다. イエス様が死んだからこそ私たちに新しい希望を与えることができたのです。 율법은 죄를 깨닫게 하지만 우리를 구원하지는 못합니다. この律法というのは私たちにこの自分たちのこの罪を悟らせてはくれます。でもその律法が私たちを救いに至らせることはできないのです。 여러분 중요한 말씀입니다. これは皆さん本当に今日大切なことを今話しています。 오직 예수 그리스도만이 우리의 구원이 되십니다. つまりイエス・キリストこのお方だけが唯一私たちを救うことのできるお方なのです。 예수님이 오시기 전에 이스라엘 민족은 율법이 자신들을 구원할 것이라고 생각했습니다. イエス・キリストがお越しになる前まではこのイスラエルの民というものはこの彼らが律法を守ることによって救いを得れると考えていました。 예수님께서 오셔서 그게 아니라고 너희를 구원하는 것은 나 어린 양의 피뿐이라고 선언하셨습니다. でもイエス・キリストがこのイスラエルの社会の中に誕生されて彼らにあなた方を救うのは律法じゃないと。でも私の血があなた方を救うとおっしゃいました。 마가복음 10장 45절은 이렇게 증언하고 있습니다. またこのマルコの福音書の 10章にはこのような言葉があります。聞いてください。 10장 45절 말씀입니다. 인자가 온 것은 섬김을 받으려 함이 아니라 도리어 섬기려 하고 자기 목숨을 많은 사람의 대속물로 주려 함이니라. また後で文章を確認してください。マルコの福音書10章の45節、マルコの10章の45節お読みします。人の子が来たのも仕えられるためではなく、かえって仕えるためであり、また多くの人のための贖いの代価として自分の命を与えるためなのです。 사랑하는 여러분, 하나님께서 율법을 주신 목적은 사람을 죽이기 위함이 아닙니다. 愛する皆さん、神様がこの律法を与えられたこの目的というのはこの人を殺すためのものではありません。 사람의 생명을 보호하기 위함입니다. 私たちの命を守るためにくださったのです。 생명을 가볍게 여기지 말라는 하나님의 선언인 것입니다. つまりこれは命というものを軽く扱ってはならないということです。 그러나 인간은 죄 가운데 살아가면서 그 생명을 계속해서 무너뜨리고 있습니다.
でも私たちは本当にこの罪の中に本当に生きるこの社会の中でさまざまな命を繰り返して傷つけ破壊してきているのです。 그래서 하나님께서는 마침내 당신의 독생자 아들을 보내주셨습니다. だからこそ神様は神の一人子であるイエス・キリストを送ってくださったのです。 예수님의 생명이 우리의 생명을 대신하게 하신 것입니다. イエス様の命が私たちの命と引き換えになったということです。 이 계획은 갑자기 이루어진 것이 아닙니다. 皆さん、この神イエス・キリストの十字架というのは突然始まったものではありませんよ。 출애굽기 12장의 6월절 어린 양의 피를 문설주에 바르게 하시며 이미 보여주셨습니다. もうこれはすでに出エジプト記の12章でもうすでにあらわになっています。杉越の子羊の血を門柱とこの鴨居に塗るようにと神様が命じられましたね。もうすでにこの時にお示しになっていたのです。 내가 그 피를 볼 때 너희를 넘어가리라. 神はその時、私はその鴨居に塗られたこの血を見てあなた方の場所を過ぎ越すとおっしゃったのです。 이 말씀은 너희가 주 예수 내 아들 독생자 예수를 믿으면 내가 그의 죄를 없다 하겠다라는 선언입니다. これは今で言うならば、あなた方が私の一人子であるイエス・キリストを信じるならば、あなたの罪を私は過ぎ越すとおっしゃってくださったのです。 그리고 그 계획은 세상이 창조되기 전부터 하나님께서 품고 계셨던 구원의 계획이었습니다. じゃあこれはこの出エジプトの時に神様が作られた計画ですか？いえ、違います。神様はこの十字架を世界が創造されるその前から神様が心に抱いておられたご計画でした。 자, 여러분 그러면 여러분들이 하나님께서 죄가 없다라고 했으면 어떻게 살아야 되겠습니까? じゃあ皆さん、私たちに罪がないとそのようになるならばどのように生きないといけないのですが、 여러분은 세상 가운데에서 죄 없는 사람으로서 당당하게 살아가야 합니다. 私たちは本当に神が罪がないとそのように認めてくださったのならば、私たちはこの社会の中でもっと大胆に生きていかないといけないということです。 정의롭지 못한 사람을 보면 너는 정의롭지 못한 놈이야 라고 말할 수 있어야 되는 게 그리스도인입니다. もし正しくないことをやってる人が自分の目の前にいたら、そこにあなたの利益がかかっていたとしても、それは正しくないことです。それは間違っていますよと明確に伝えることができてこそ私たちは神の人なのです。 여러분의 회사가 부정한 일을 저지르면 부정한 일이야 멈춰야 되라고 말할 수 있는 게 그리스도인입니다. もしそれが自分の会社の中であっても、そこでお給料をもらっていたとしても、そこで明らかに法的に不正が行われているならば、それはやってはいけません、間違っていますと明確に言える人こそ神が罪がないとおっしゃった人たちなのです。 여러분들에게 죄가 없다고 하신 하나님께서는 여러분들이 세상 가운데에서 여러분들 자체도 정의롭게 살아야 하고 정의롭지 못한 것에 대해서 말하는 사람이 되어야 한다는 것을 의미합니다. 皆さん、私たちが簡単に義としてされたんじゃないんです。主が私たちに、私はあなたの中に罪を認めないとそのようにおっしゃったその言葉の重みを今日分かってほしいんです。皆さんが利益がそこにかかっていたとしても、皆さんはそのように神の命と引き換えに与えられたその言葉通りに皆さんも正しいことを言うことができる人になっていただかないといけないということなのです。 하나님께서는 여러분의 과거의 죄를 묻지 않으십니다. 神様はもう私たちに過去の私たちの失敗や罪をもう二度と問いただすことがないんです。 세상 가운데서 살아갈 때 여러분들의 죄로 인해서 위축되지 말아야 합니다. だから皆さん生きている間、自分が犯した罪、昔のことを自分だけが一人覚えて、その罪のゆえに萎縮して縮こまって生きるような生き方をしてもいけません。 마귀는 여러분들에게 계속해서 과거의 죄와 허물을 들춰내려고 할 것입니다. でもサタンは違いますよ。皆さんが過去に犯した罪や過去に犯したなんか悪いこととか、その人の失敗恥ずかしいこといつまでもつっついてきて皆さんを苦しめますよ。 그래서 여러분들이 세상 가운데서 당당하게 정의롭게 살아가는 것을 방해할 것입니다.
だからこのサタンは皆さんが神が義人としてくださった私たちは大胆に生きないといけないのに大胆に生きることができないようにいつも私たちを攻撃してくるのです。 여러분 잊지 마십시오. 여러분에게 죄가 없다라고 하나님께서 예수 그리스도를 보내준 목적은 세상 가운데서 살아갈 때 당당하고 빛과 소금의 역할을 담당하라고 그렇게 힘을 그리스도인들에게 불어넣어 주신 것입니다. 愛する私たちの天の父が自分の一人子を私たちに送ってくださり、その父と引き換えにその命を私たちにくださり、私たちを義人としてくださった、宣言してくださったその方の目的は、皆さんがこの社会の中に天国に行くまで生きている間、この世にあって光となり、塩となり、正しいことを正しい、間違ったものを間違っていると大胆に言える人になるために、そのように命をくださったということです。 목사 장로들에게 휘둘리지 마시고 어제 세례를 받은 그리스도인이라도 누구든지 예수 그리스도를 믿으면 구원을 받게 되는 것입니다. 皆さん、どこどこの牧師、どこどこの有名な人、そのような言葉とか教えだけにふらふらついていってはいけません。そしてこれは牧師であれ、誰であれ、昨日洗礼を受けたばかりの人であったとしても、もう一度イエス・キリストのその命を受けたのならば、皆同じです。私たちは正義を持たないといけません。 3대, 4대 무슨 목사 집안, 장로 집안 그런 거 믿지 마시기 바랍니다. もう私の家系は3代4代の牧師家系なんですよとかね、もうそんなこといつまでも言ってる人たちいますけれども、何の関係もありません。 제가 자신 있게 얘기합니다. 더러운 놈들이 그런 말을 합니다. そしてそのようなことばかりを言う人たちというのは、その人たちの中に本当に暗闇が、汚さがまだある人たちが、そのようなことをいつまでも飾りのように言っているのです。 예수 그리스도를 믿는 이 누구든지 하나님의 이름으로 빛과 소금의 역할을 담당하면서 살아갈 수 있습니다. イエス・キリストを、その人を信じる者、その人からその命の代償をいただいた者は誰であったとしても光となり塩となって、私たちは最後まで生き抜かないといけないのです。 오늘 우리는 출애굽기 21장을 지나며 율법을 넘어 예수 그리스도를 바라봅니다. 私たちは今日のこの21章を見て、本当にこのイエス・キリストを仰ぎ見るのです。 율법적인 사람이 되지 마십시오. 私たちは立法の人にならないように気をつけよう。 목사, 장로, 3대, 4대 이런 거 말하는 사람은 율법을 믿는 사람들이 하는 말입니다. 牧師だからとか、牧師はとか、あとこの長老様はとか、何か私の家系は3代4代クリスチャンでとか、もうそんなことを言ってるのではないのです。私たちに必要なのは神がくださった命の代償をどのように生きるかなのです。 율법은 하나님의 정의를 보여주었고요. この律法というのは神の正義を教えてくれます。 십자가는 하나님의 사랑을 완성하여 주었습니다. そしてイエス・キリストの十字架は神の愛を完全にするものです。 그러므로 오늘도 우리를 위해 생명을 내어주신 예수 그리스도를 기억합니다. 私たちは今日も私たちにこの大切なこの神の命を与えてくださったことを今日も覚えて生きようではありませんか。 그 생명 안에서 살아가는 저와 여러분이 되시기를 주님의 이름으로 축원드립니다. このイエス・キリストの命の中にあって生きる私たちをイエス様のお名前によって祝福いたします。 아멘. アーメン。 기도하시겠습니다. お祈りいたします。 할렐루야. 하나님 아버지 예수 그리스도를 우리에게 보내주심에 감사드립니다. 愛する天の父よ、あなたの一人子であるイエス・キリストを私たちに送ってくださいましたことを感謝いたします。 우리가 그 이름 예수 그 이름으로 힘을 얻었습니다. 私たちはこのイエス・キリスト、この方のお名前にあって私たちは力をいただきました。 오직 그 힘으로 우리가 정의를 말하게 하옵소서. この方のがくださるこの力によって私たちはこの正しいことを正しいと言えるものとしてください。 사탄의 거짓말에 넘어가지 않게 하시고 このサタンの嘘に私たちが
本当に巻き込まれることがないようにしてください。 오직 예수 그리스도의 이름으로 우리가 모든 것을 할 수 있다고 믿기를 원합니다. このイエスの名の中にあって私たちは全てのことが可能だとそのように信じることができるようにしてください。 우리를 겸손케 하시고 우리를 인도하여 주시옵소서. 何よりも私たちが謙遜になるようにさせてください。そして私たちをどうか主を導いてください。 그리고 세상 가운데서 빛과 소금의 역할을 잘 감당할 수 있게 하옵소서. 私たちが今生きている社会の中で本当に誠の光と塩となるようにさせてください。 감사드리며 주 예수 그리스도 이름으로 기도드리옵나이다. 感謝してイエス様のお名前によってお祈りいたします。 아멘. アーメン。